안녕 여러분, 작년부터 연불만 외우고 아직도 안 산 게 있는데요, 바로 키보드! 오늘 무조건 살 거라며. 키보드 종류가 이렇게 청축, 적축, 세이야족, 밀키축, 지랄축 본 축이 5억개 되더라고요. 비교만 하다 평생 못 살 것 같아서 땡기는 거 바로 사기로! 역시 쇼핑은 신중하게. 영 맘에 드는 게 없는데 여기는 용산 타건샵이 있다 해서 도착. 세모키 생각보다 넓고 키보드도 한가득. 가격들도 저렴해 버리잖아. 키보드도 많지만 사람도 많아서 1차 기빨림, 하나하나 손맛 체크하는데 너무 많으니까 2차 기빨림. 그래도 열심히 체크해서 맘에 드는 거 찾음. 품절 이슈. 이제 손가락에 타격감이 느껴지지도 않고요. 두 번째로 맘에 든 걸로 깨릿. 키보드 말고도 마우스도 팔길래 파워 손가락 테스트로 하나 깨릿. 근데 키보드보다 마우스가 비싼 게 맞냐며. 고생했지만 연불 외우던 거 해치워서 탱고. 내 첫 키보드 입장. 사실 내 취향 색깔은 아닌데 요 느낌 때문에 사버렸잖아.